ในที่สุดมื้อนี้ก็มาถึงมื้อที่น้องธิดาลาวอยู่ได้ โดยที่บ่ต้องโทรหาผู้นั้น โดยที่บ่ต้องโทรหาผู้นี้ จิตใจของน้องเข้มแข็งภายใน 5 มื้อ สุดยอดหลาย สบายดี FC แฟนคลับทุกท่านก็แล้วกัน มาพบมาพ้อกันอีกคลิปหนึ่งทุกคนเอ้ยเนาะ ถือว่าเป็นข่าวดีได้ ข่าวดีล่าสุดเกี่ยวข้องกับน้องธิดาลาว ซึ่งพ่อภูแม่เพิ่งในช่วง 4-5 วันที่ผ่านมา อยู่ทางญี่ปุ่นพุ้นกะเป็นห่วงเป็นใย กินข้าวบ่ลำ กินน้ำบ่แซ่บ อยากจะไปลิ้น อยากจะไปเที่ยวให้มันสบายอกสบายใจ แต่ก็เป็นห่วงเป็นใยลูกอยู่ทางฝั่งลาว รวมถึงกระทั่งยายหลอกยายรุ่นก็เช่นเดียวกัน น้องโทรหามื้อหนึ่งเกือบ 10 สายพุ้นติ โทรหาแม่เพิ่งพ่อภูนี่ก็มื้อหนึ่งประมาณ 4-5 สายแล้ว ยายรุ่นอีก 2-3 สาย เช้าสวยแลง สิทธิ์ พีเค แม่จงแม่เจี๊ยบ เนาะ ช่วงประมาณ 4 วันนี่น้องจะเคลื่อนไหว โทรแบบนี้เป็นประจำ เป็นประจำเลยท่านผู้ชมเอ้ย แต่ว่าจุดเปลี่ยน จุดเปลี่ยนมันมาอยู่ที่มื้อวานนี่หมดมื้อนั่นเอง มื้อวานนี่หมดมื้อ ซึ่งการโทรหาผู้นั้นโทรหาผู้นี้ของธิดาลาวลดลงจากเดิม ลดลงจากเดิม โทรหาเพียงแต่สายเดียวแล้วก็มิดเงียบจนตอนแลงจึงโทรหาแม่ตื่ม ยายรุ่นคือกัน โทรหาแต่สายเดียว นั่นหมายความว่าจั่งใด นั่นหมายความว่าน้องธิดาลาวเริ่มอยู่ได้ เริ่มปรับตัวเข้าได้แล้ว จิตใจเข้มแข็งขึ้นหลายกว่าเก่า เริ่มเป็นผู้ใหญ่ขึ้นหลายกว่าเก่า การที่เฮาฝึกฝนหล่อหลอมให้คนอายุส่ำนี้นี่นะ ให้เขาเจ้าอดทุกข์อดยากตั้งแต่ตอนยังน้อยๆนี่นะ เขาจะได้เปรียบคนอื่นตอนที่เขาเจ้าอายุแก่ขึ้นมา เขาเจ้าผ่านความทุกข์ความยากความลำบากมาก่อน ถ้าคนเฮาบางคนอายุ 17-18 ปียังบ่เคยออกจากเฮือน บ่เคยห่างจากพ่อจากแม่ ห้วย เรียนจบมหาลัยฮอดช่วงลงฝึกงาน บ่เป็นได๋ ไปอยู่หอก็อยู่บ่ได้ ไห้หาพ่อหาแม่ เคยเห็นละได๋ เจบ่าวลาวเคยเห็นละได๋ จบ ม.7 สิไปเรียนต่อต่างประเทศ ไปเรียนต่อจีนนำกัน ไห้ นั่งรถเมล์ขึ้นไปเชียงฮุง 13 ชั่วโมง ไห้บ่เซา เจบ่าวลาวก็เลยรำคาญว่า ก็แล้วสูอยากได้ภาษาจีน สูอยากได้วีซ่าอาชีพ สูจึงเลือกมา คันสูไห้คิดฮอดบ้าน สูสิสมัครมาเฮ็ดหยัง สูสิสอบมาเฮ็ดหยัง กลับคืนไปแท้แม่ เจบ่าวลาวก็ว่าให้เขา อันนี้แหละก็ย้อนว่าเขาอายุ 17-18 ปี จบ ม.7 แล้วเนาะ ห่างพ่อห่างแม่ หากะเคยห่างพ่อห่างแม่เทื่อเดียว อันนี้มันคือจุดอ่อน แต่น้องธิดาลาวมีจุดแข็ง ห่างพ่อห่างแม่ตั้งแต่น้อย เดี๋ยวน้องอายุ 15 ปีก็น้องก็เข้มแข็งส่ำคนอายุ 30 ปีแล้วแหละท่านผู้ชมเอ้ย รายละเอียดไปฟังจากปากของยายรุ่นว่าแม่นแท้หรือบ่ ยายรุ่นจะเป็นผู้เล่าให้ฟัง ไปฟังพร้อมกันเลย ตกฝนลงบ่ ทางใดฝนตกแน่ เมื่อวานนี่อยู่สารคามเฮาก็นอนนาก็ตกแล้ว ตกกลางเว็นมา อากาศก็เย็น เริ่มเย็นจักหน่อยอยู่ค่ะมื้อนี้ แต่ก็แดดเปรี้ยงเลยค่ะ มีแดดจัดเลย ก็สิฮ้อนคือเก่าล่ะ กลางเว็นมาค่ะพี่น้อง เป็นจั่งใดแน่น้อค่ะ อันผู้ติดตามคลิปธิดาลาว พ่อแม่ก็สิได้เบิ่งเต็มที่เนาะค่ะ เพราะว่าเพิ่นลงคลิปหลายเด้ พ่อภูแม่ปึงว่าให้ลงคลิปหลายๆ ร้องเพลงให้พี่ให้น้องเฮาเบิ่งหลายๆเด้อลูก ว่าซั่น เพิ่นเลยลงบักคักเลยเด้ค่ะพี่น้อง มื้อวานนี่บักหลายเพลงเลย เพิ่นลงให้พี่ให้น้องเฮาเบิ่งเนาะ จุใจเลยค่ะ ยายถามอยู่มื้อวานนี่ อีหล่าเฮ็ดหยังแน่ล่ะ โอ้ย มื้อนี้หนูลงคลิปอย่างเดียว ว่าซั่น ว่าเก่งมากค่ะ เพิ่นเริ่มเก่งแล้วค่ะ เริ่มเก่งแล้ว เริ่มแข็งแกร่งแล้ว ก็จากอาการมื้อวานมา อาการก็เริ่มดีขึ้นหลายแล้ว เข้าใจแล้ว อยู่ได้แล้วค่ะ บัดนี้อยู่ได้ บ่คือเก่า บ่ทะลนทะลายอะนะ ก็บ่มีสติแล้วบัดนี้ เพราะว่าให้มีสติหลายๆลูก คิดฮอดก็ต้องตั้งสติดีๆ ว่าซั่น เพราะว่าบัดนี้เพิ่นเริ่มมีสติค่ะ ก็เลยบ่ทุรนทุรายคือเก่า จั่งมื้อก่อนนี่ โอ้โห โทรหาผู้นั้นผู้นี้จ้าละหวั่นค่ะ แต่มื้อวานนี่เงียบแล้ว ก็สิบ่โทรหลาย เพราะว่าเข้าใจแล้วว่าทุกอย่างเป็นไปตามนี้ ก็เลยเข้าใจค่ะ เพิ่นก็เลยเริ่มเข้าใจ ก็เลยบ่ทุรนทุราย บ่โทรนั่นโทรนี่คือซุมื้อน่ะนะ เริ่มเก่งแล้วค่ะ เริ่มแข็งแกร่งแล้ว นี่แหละค่ะ สาเหตุหนึ่งที่อยากให้น้องธิดาเป็นแบบนี้ คือให้เพิ่นนี่เข้าใจชีวิต แล้วก็ให้เพิ่นเก่ง เพิ่นแกร่งขึ้นค่ะ เวลาไปอยู่ไสก็สิสำบายขึ้น มันสิได้เป็นการสร้างเจ้าของขึ้นไปนำเนาะค่ะเนาะ สร้างว่าเฮานี่มีความเก่งความแกร่งในร่างกายเฮาว่า เฮาสิอดได้ในจิตในใจประมาณนี้ค่ะ เขาก็สิได้ต่อสู้กับมัน ว่าการทุกข์ ทุกข์ในร่างกาย ทุกข์ในจิตใจที่คิดฮอด เขาก็สิเริ่มพัฒนาเจ้าของขึ้นไปหลายค่ะบัดนี้ คิดว่ามื้อนี้ทันได้โทรหายายเด้มื้อนี้ ตามปกติน่ะคือโทรแล้ว แต่เช้านี่ต้องโทรมาแล้ว แต่มื้อนี้บ่โทรค่ะ เมื่อวานนี่ก็คุยกับยายอยู่ว่า หนูจะโทรหาพ่อกับแม่วันละสองครั้งก็พอ บัดนี้ว่าซั่นว่า แล้วหนูจะถ่ายคลิปเยอะๆ ว่าซั่น เมื่อวานนี่เพิ่นโทรหาแม่เพิ่นช่วงเช้า แล้วก็ช่วงแลงว่าซั่น เพิ่นว่าสิโทรแบบนี้ เพราะว่าเริ่มอยู่ได้แล้ว เริ่มบ่เหงาหลายค่ะ เล่นกับน้องแหน่ กับยายกับพ่อกับแม่นำนะคะ กับตานำ โอ้ มื้อวานนี่เพิ่นโทรมาหายายอย่างดีเด้ ว่ามื้อนี้หนูแกงเห็ดกินแลง ว่าซั่นว่า ไปเก็บเห็ดได้ตาหนึ่งพุ้นนะยาย ว่าซั่น เก็บเห็ดหยัง เห็ดปวก ว่าซั่น ออกแล้วบ่ลูก ออกแล้ว อยู่นาน่ะ ออกหลายเลย ว่าซั่นว่า เนี่ย FC แฟนคลับ ยายลุนก็วางใจแล้วได้ ทีแรกแต่ละมื้อยายลุนออกมาเฮ็ดคลิปเกี่ยวกับหลานน่ะ เบิ่งสีหน้าท่าทางยายลุนก็โอ้ย หน้าเศร้าหน้าหมอง อยากฮ้องอยากไห้นำหลานทุกมื้อ แต่ว่ามาเห็นหลานเข้มแข็งขึ้นมาแล้ว หลานเข้มแข็งขึ้นมาแล้ว ผู้เฒ่าเขาก็วางใจ บ่ว่าแต่ลูกแต่หลานนะ มาคิดว่าลูกเฮานี่นะ คันว่าเป็นลูก คิดซะว่าเป็นลูกเฮาละห่างกัน ห่างกันไป ไปอยู่บ้านนั่นเมืองนี่ เป็นห่วงเลย โอ้ย ลูกสิกินจั่งใด ลูกสิอยู่จั่งใด แม่นไผสิพาลูกไปหลิ้น แม่นไผสิพาลูกไปเที่ยว แม่นไผสิเป็นผู้เอาใจลูก ผู้เป็นพ่อเป็นแม่นี่คิดต่างๆนานาแบบนี้อยู่ใด ทุกคนเอ้ย โดยเฉพาะคือผู้เป็นพ่อผู้แม่เพิ่งคิดแนวนี้อยู่ใด โอ้ย เฮ็ดให้ลูกกูสิอยู่จั่งใด จนว่าบ่มีกระจิตกระใจสิจะไปทำงานน่ะ อยู่ทางญี่ปุ่นน่ะนะ มันเป็นแบบนั้นใด ทุกคนเอ้ย บ่มีกำลังจิตกำลังใจสิไปไส สิไปเฮ็ดหยัง เห็นการเคลื่อนไหวของเขาไปหลิ้นหั้นเที่ยวนี่อยู่ แต่ว่าจิตใจมันบ่ได้อยู่ทางญี่ปุ่นน่ะ จิตใจอยู่ทางฝั่งโพนยานางพี้น่ะ แต่ว่ามาเห็นลูกเข้มแข็งแบบนี้ ลูกอยู่ได้แบบนี้ ห้วย พ่อแม่ก็วางอกวางใจและดีใจแล้วบัดเนี่ย บ่เชื่อไปถามพ่อผู้แม่เพิ่งโลด ดีใจโลดแหละ ยายอรุณยังดีใจขนาดนี้แล้วเนาะ อันนี้คือการเคลื่อนไหวล่าสุดของน้องธิดาลาว ท่านผู้ชม ให้ทุกคนกดไลค์กดแชร์ไปเนาะ เพื่อเป็นกำลังใจให้น้องธิดาลาว ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี